네, 이렇게 생각을 하면 코골이 같은 경우에는 보통은 이제 같이 잠을 자고 있는 배우자나 아니면 다른 분들에게 피해를 주는 그런 증세라고 생각하는 경우가 많은데 지금 얘기를 들어보면 입을 벌리고 혀가 말리고 이런 증세가 생기면서 그리고 수면 무호흡증도 생길 수 있다라고 했단 말이에요. 그러면 이런 수면 무호흡증 같은 경우에는 반드시 치료가 필요해야 될 정도로 굉장히 위험한 그런 질환인 건가요? 맞습니다. 최근에 뉴스라든가 여러 신문, 이런 언론 매체를 통해서도 많이 소개가 되는데요. 이제 삼성 서울병원 연구팀이 이 코골이 수면 무호흡증 환자에 대해서 특수 뇌 MRI를 이용한 연구를 실시하였습니다. 이 정상인과 이제 코골이 수면 무호흡증 환자의 뇌 MRI 사진을 비교해 봤더니 이 수면 무호흡증을 갖고 계신 환자분들에는 뇌의 일부 부분이 상당히 위축되어 있는 모습이 발견이 되는데요. 특히 뇌 중에서도 집중력, 기억력, 언어 이해, 그리고 판단력을 담당하는 부분이 상당히 많이 위축된 모습이 보였습니다. 그래서 뇌 부피 자체도 일반 정상인에 비해서 20%가량 뇌가 작아져 있는 이런 모습들이 확인이 되었는데요. 이게 과연 무슨 의미냐? 그동안 코골이 하면 상대방, 보통 이제 아내분이라든가 가족분들에게만 이제 불편함을 주는 증상으로 알려지고 아니면 본인에게 이제 피로감을 주는 증상으로만 알려졌는데 단순히 코골이가 수면의 질만 떨어뜨리는 것이 아니라 뇌 손상까지도 일으킬 수 있다는 것을 과학적으로 입증한 굉장히 중요한 연구였던 것입니다. 근데 왜 과연 그럼 이런 수면 무호흡증이 뇌 손상을 일으켰는지를 한번 우리가 생각해 볼 필요가 있습니다. 이제 코를 고시는 분들을 옆에서 잘 지켜보게 되면 중간에 숨이 멎는 그런 시간이 있죠. 바로 수면 무호흡증이 발생하는 바로 그 시간인데요. 어떤 분은 심한 경우에는 하루에 100번 이상 이런 무호흡증이 찾아오게 됩니다. 무호흡이 되게 되면 우리 뇌에 그만큼 산소 공급이 안 된다는 뜻이고 우리 몸은 저산소증에 빠지게 됩니다. 근데 이런 저산소증 상태가 계속적으로 반복이 되게 되면 뇌세포 자체가 그만큼 빨리 퇴행성 변화가 나타날 수밖에 없습니다. 그러다 보니까 산소 공급을 못 받은 뇌세포가 죽은 만큼 뇌의 부피는 줄어들게 되고요. 이 과정에서 환자분은 계속 피로감도 느끼게 되고 예전보다 기억력도 떨어지는 증상이 나타나게 되는 것입니다. 이를 내버려둘 경우는 어떤 변화가 생기냐? 결국 뇌세포 자체가 줄어들고 뇌의 부피가 감소하였기 때문에 이 뇌의 가장 퇴행성 변화의 한 질환인 치매 위험이 굉장히 높아지게 되고요. 산소 부족 상태가 지속이 되게 되면 뇌 혈관벽 자체가 좁아지기 때문에 뇌졸중의 위험도 굉장히 높아질 수 있습니다.